มื้อบวช บวชอันภิกษุใหม่สาม เณรเท่าใด แปดบ่ ได้วันที่ 1 1 เมษา พวกกันซ้อมขานนาคไปกะไปซ้อมใส่กันโลด ไปซ้อมใส่กันเอา เป็นของที่เฮ็ดได้ยากอยู่เด้ การบวช ยาก ยาก คือเขาว่า พวกกันนักบวชเป็นพวกขี้คร้านเนาะ บ่จักทำมาหากินซั่น พวกติดคุกมันคือขยันเด้ซั่น แต่ว่ามันง่าย แต่ว่ามันสุขสบาย คนบวชคือนิดหน่อยหนึ่ง บัดพวกติดคุกคือเป็นล้านพุ้น บัดพวกบวชนี่เอาสัก 200,000 300,000 นี่หนึ่งเด้ ก็ว่าแล้วว่าความคิดของไผของมัน วันที่ 1 เด้อ ผู้ใดอันมีญาติว่าอยากมาร่วมบวชเป็นญาติก็ดี ทั้งภิกษุสาม เณรแปดเนาะ ประมาณนี้ล่ะเนาะ ประมาณนั้นแหละ ส่วนมากบวชบ่ค่อยสึกเด้ วัดเฮา สึกน้อย สึกนี่สึกไปต่อสู้เด้ ฮู้จักบ่ ไปต่อสู้ เบิ่งดูสิชนะอยู่บ่ มันมีทางชนะดอก อันพวกสึกนั่น เพราะซั่นสิว่าสึกบ่ ออกรบ เนาะ ตัดสิน ออกรบเด้ เจ้ารู้จักสึกบ่บัดนี้ สงครามชีวิตเจ้า เจ้าสิว่านั่น มันมีแต่พ่ายแพ้ทั้งสองฝ่ายนั่นล่ะ สงครามแล้ว นะ ผู้ใดอยากเป็นนั่น เจ้าภาพร่วมมาก็ร่วมมา จั่งสิขึ้นชื่อว่าเป็นญาติศาสนา เจ้าภาพบวชเณรได้ห้ากัปอยู่ดอก ผู้เป็นพ่อเป็นแม่ได้ 15 เจ้าภาพบวชพระ ผู้เป็นพ่อเป็นแม่นั่น 30 ผู้เป็นพ่อเป็นแม่ นั่นพ่อแม่ตายก็ซ่าง ได้คือเก่า ฮู้บ่ฮู้ก็ซ่าง ได้คือเก่า จั่งซั้น ผู้บวชเอง 60 ถือไว้มันดีบัดนี้ รักษาไว้เด้อ ได้ต้นทุนดอก 60 กัปนั่น เจ้าสิเฮ็ดให้มันสั้นลงในการที่เวียนว่ายตายเกิด หรือเจ้าสิเพิ่มการเวียนว่ายตายเกิด ขึ้นอยู่กับเจ้าเด้อ เพิ่ม นั่นแหละ เป็นของที่เฮ็ดได้ยากอยู่ดอก เรื่องของกรรมเป็นเรื่องที่ละเอียดละอออยู่ ถ้าคนบ่ศึกษาในคำสอนพระเจ้า บ่ศึกษาความจริงที่เพิ่นนำออกมาแสดง บ่ฮู้จักเจ้าของเด้คน ต้องศึกษาธรรมะเด้จั่งฮู้จักเจ้าของเอง ธรรมะคือความจริงของทุกชีวิตสรรพสัตว์ก็จริง แล้วก็ธรรมะเน้นเข้ามาในปัจจัตตัง ในเรื่องของเฉพาะตนเองเนี่ย ก็คือเจ้าของกำลังทุกข์กับเรื่องใด กำลังสุขกับเรื่องใด ยึดกับเรื่องใด บ่รู้ บ่ฮู้สุข บ่ฮู้ทุกข์ดอก ถ้าบ่เอาธรรมะมาเป็นตัวเทียบเอง แล้วเพิ่นจั่งว่า การได้ยินได้ฟังเป็นเรื่องสำคัญเด้อ สุตตมยปัญญา ถ้าได้ยินได้ฟังแล้วเกิดความรอบรู้ เห็นรู้ตามความเป็นจริง จึงจะเรียกว่าสุตตมยปัญญา ถ้าได้ยินได้ฟังเรื่องที่บ่เกิดปัญญา บ่เห็นตามความเป็นจริง บ่ได้เอิ้นว่ามยปัญญาเด้ เอิ้นว่ามยปัญหา ปัญหามาก เรื่องมาก จบปัญหาบ่เป็น การให้ผลของกรรม มันสิยาวนานเพียงใดก็ช่าง เจ้าอย่าคิดว่าเจ้าสิหนีรอดพ้น พวกที่ว่าตัวเองมีอิทธิพลเหนือกฎหมาย สุดท้ายแล้วกรรมให้ผลได้คือเก่า นั่นแหละ อกุศลกรรม แต่ก็ไปโทษไผบ่ได้ เอาผิดกับไผบ่ได้อีกเด้ เวลาอกุศลกรรมมันให้ผล เหมือนดังที่ว่าแผ่นดินถล่ม แผ่นดินไหว มื้อนี้แหละ น้ำท่วม อสุนิบาตภัย สิเห็นอยู่ดอกนา ฟ้าผ่าแบบ หาอิหยังบ่ได้นี่ สิเห็นอยู่ดอกนา ลมกับฟ้าก็สิมาอยู่นี่แหละ สิได้เห็นอยู่ดอก พวกนี้ไปเอาผิดกับไผบ่ได้ นั่นแหละ พวกเก่ง พวกเหนือกฎหมาย พวกข่มเหงได้ข่มเหงเอา จนว่าบ่อาจสามารถสิเอากฎหมายเข้าไป เอากฎหมายนี่ไปเอาผิดได้นี่ แต่ว่ากฎแห่งกรรมเอาได้ จักสิจับผู้ใดเอาคืนแล้วบาดนี้ จั่งซั้นสิไปโทษไผล่ะ แผ่นดินถล่มคนตายหลายๆ จั่งซั้นล่ะ ตึกถล่มคนตายหลายๆ ไปเอาผิดไผเอา นั่นแหละ ถ้าเฮามองเข้ามาเห็นภัยแห่งตัณหาอุปาทานของเจ้าของเอง แห่งความอยาก ความยึด ความอิจฉาริษยา ความอยากได้อยากเป็น ความแย่งชิงเอาของผู้อื่นจั่งซี้ นี่เด้ ภัยตัวนี้เด้ อันเกิดจากใจของเจ้าของเองนี่เด้ แต่ก่อนอาจสิมียศถาบรรดาศักดิ์ มีอำนาจเหนือกฎหมาย แต่ว่าเจ้าบ่อาจสามารถเหนือกฎแห่งกรรมได้ ที่เพิ่นว่ากฎแห่งกรรมยุติธรรมเสมอ หนีไปไสก็บ่พ้นดอก รวยเพียงใดก็ช่างนะ เวลากรรมมันให้ผลนะ เจ้าสิไปโทษไผ แต่ว่าธรรมชาติ มันบ่แม่นธรรมชาติเด้ ความโลภของเจ้าของเอง สร้างมันขึ้นมาเอง นั่นแหละ แต่ว่าเอาไปก็เรื่องละเอียดอยู่ดอก เขาก็ว่าธรรมชาตินะ พวกเฮาเห็นภัยในวัฏฏะสงสาร เว้ามาตลอดอยู่เด้อ สารพัดภัยในการเกิด ภัยอันเกิดจากธรณีภัยนี่เห็นบ่ แผ่นดินถล่ม อุทกภัยคือน้ำท่วม สึนามิ สึนามิก็ว่าไป อสุนีบาตภัยคือฟ้าผ่า วาตภัยคือลมสลาตัน ลมประหารชีวิตคนได้ ลมสลาตัน ลมจะมาพร้อมกับฟ้าอยู่เด้เนาะ ขนาดบ่มีฝน มีหลายคนสิสังเกตบ่เด้อ อันเวลาลมทอร์นาโดอีหยังอยู่เมืองนอก มีฟ้าผ่ามาพร้อม บ่มีฝนเด้ นั่นแหละ มีฟ้าผ่าพร้อม แปลกบ่ล่ะ จั่งซั้นแล้ว ครับ นั่นแหละ อุทกภัยคือน้ำท่วมบัดนี้ บ่มีฝนก็ท่วมได้เด้เนาะ สึนามิเห็นบ่ มีฝนบ่ล่ะ บ่ทันได้มีฝนดอก เวลามันสิ ผลแห่งกรรมมันให้ซึ่งกันและกัน คนเฮาสิมีจิตเจตนาสมรู้ร่วมคิดกันอยู่ไสก็ซ่าง ไปรวมตัวกันตายทั้งนั้นแหละ รวมตัวกันตาย พวกบุญก็รวมตัวกันรอด นี่คำสอนพระเจ้าเพิ่นจั่งยัง เพิ่นในโอวาทปาติโมกข์ เพิ่นจั่งย้ำอยู่เสมอ ให้ละอกุศล คืออย่าไปคิดถึงเนี่ยมันบ่ดีเด้อ คิดถึงแล้วเดือดร้อน เดือดร้อนทั้งตนเอง เดือดร้อนทั้งผู้อื่นนะ นั่นเอิ้นว่าอกุศล คิดอยากลัก อยากปล้น อยากจี้ คิดอิจฉาริษยา ซังผู้นั้น ซังผู้นี้ ซัง บ่ว่าแต่ซังคนเด้ ซังหมา ซังงัว ซังควาย ซังดินฟ้าอากาศ ซังร้อน ซังหนาว นั่นแหละอกุศลเบิดนั่นแหละ ซังมดแดง ซังขี้เข็บ ซังแมงงอด ซังงู นั่นแหละเอิ้นว่าอกุศลทั้งเบิดนั่นแหละ ตัวเรียกว่า สัพพะปาปัสสะนี่ อะกะระณัง กุสะลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนัง นี่ ความคิดอะ สะจิตตะ ฉะนั้นเพิ่นให้พยายามคิดถึงแต่สิ่งที่มันเป็นบุญเป็นกุศล บุญคือความสงบ กุศลคือความฉลาด รู้ตามความเป็นจริง เห็นตามความจริง ถ้าเราคิดนึกแต่สิ่งเหล่านี้เรื่อยๆ เรื่อยๆ มันก็สิปรากฏการณ์ทางจิตตัวเองก็สงบเย็น นั่นเป็นบุญแล้ว เรียกว่าบุญและกุศลร่วมกัน ได้เกิดความเห็นตามความเป็นจริงได้ เมื่อเห็นตามความจริงว่าเกิดเป็นทุกข์ แก่เป็นทุกข์นะ แล้วก็เหตุแห่งทุกข์นี่ เพราะว่าความอยากกูจึงมาเกิด กูเกิดเพราะว่ากูอยาก นี่ มันก็เห็นไปเลย มันก็ฟังธรรมที่เพิ่นสั่งสอนแสดงเข้าใจเห็นตัววัน เมื่อมันเข้าใจแล้ว เมื่อฝึกหัด เมื่อปฏิบัติในตนเองแล้ว มันก็เห็นผลในตนเอง เนี่ย สิไปให้ผู้ใดมารับรองผล ตัวเองก็รับรองผลเองนะ จั่งว่าย้ำอยู่เสมอ คำว่าบุญ คำว่ากุศล บุญอันเกิดจากการให้ทาน ทานสละออกจากความเห็นแก่ตัวของตัวเองเลย จาคะ สละความเห็นแก่ตัวออก โดยบ่หวังผลจากทาน บ่ว่าสิให้คน บ่ว่าสิให้สัตว์นะ เพื่อ บ่ว่าสิปล่อยนกปล่อยปลาก็ซ่าง บ่ได้หวังผลหยังกับมัน ทานของอยู่ของกินของใช้ เงินทอง จั่งซี้ บ่ว่าสิให้คน บ่ว่าสิให้พระก็ซ่าง บ่ได้หวังอิหยังจักอย่าง การช่วยเหลือคนก็ทานกำลัง เฮ็ดนั่นเฮ็ดนี่ซอยเขาเจ้า แม้กระทั่งเข็นรถขึ้นจากตม จั่งซี้แหม ทานความรู้วิชาอาชีพ คือการแนะนำให้ไปเฮ็ดงานนั่นเด้อนี่เด้อ หรือฝึกหัดงานให้เขาจั่งซี้แหม ก็บ่ได้ไปหวังหยังนี่แหม นี่แหละ นี่ก็เป็นกุศลแล้ว สวดมนต์ก็เป็นกุศลแล้ว แนะนำคนไปฟังธรรมก็เป็นกุศลแล้ว นั่นแหล้ว คำว่าสั่งสมแต่สิ่งที่มันเป็นกุศล คือความฉลาดก็ว่า ความเห็นตามความเป็นจริงก็ว่า จริงหยัง จริงทุกข์นี่แหละ จริงทุกข์ จริงเหตุแห่งทุกข์ จริงวิธีดับทุกข์เป็นจั่งซี้ ทุกข์ดับไปเป็นแบบนี้นี่แหละ เอิ้นว่ากุศลก็ดี นะ อยากให้พวกเฮาสะสมเอา บุญนั้นเกิดจากการตั้งจิตเจตนาในการรักษาศีลจั่งซี้ สมาทานตวิรัติมันยังบ่ทันได้ปานใดดอก คือขอจากพระ ให้พระบอก พระบอกว่าวิธีเฮ็ดให้เกิดบุญกุศลนี่เฮ็ดจั่งใด เฮาไปขอศีล เพิ่นก็บอกปาณาติปาตา อย่าไปฆ่าสัตว์ตัดชีวิตเด้อ อทินนาทานา อย่าไปลักของเขาเด้อ เนี่ย กาเมจั่งซี้ก็อย่าไปทำตามอำเภอใจในรูปรสกลิ่นเสียง หรือไปบังคับข่มเหงเอาเด้อ เนี่ย มุสาวาทา อย่าไปหาขี้ตั๋วให้ผู้ใดเสียชีวิตและทรัพย์สิน ตลอดทั้งการโยนความผิดผู้อื่นเด้อ สุราเมรยะเนี่ย อย่าไปเฮ็ดให้เจ้าของเองมึนเมาขาดสติเด้อ นี่ ตัวสุราก็เลย อย่าแปลแต่อันตรงโตอันตื้อๆ เพราะส่ำนั้นหลาย ไปกินเหล้าหลาย มันสูบกัญชา เฮโรอีน มอร์ฟีน น้ำท่อม หมู่นั้นแม่นเบิดตั๊ว นั่นแหละสุราก็เลย มันอยู่ในข้อเดียวกันเบิดนั่นแหละ ขาดสติแล้วก็แม่นว่าขาดหลายอย่างนั่นแหละ นั่นแหละ นี่เอิ้นว่าสมาทานไตรวิรัติ เพิ่นบอกวิธีให้ แต่เฮาฮู้จักวิธีแล้ว เฮาก็ไปเจตนาไตรวิรัติ หมายถึงตั้งใจเฮ็ดเอาซะก่อนตั๊ว ตั้งใจงดเว้นในห้าข้อนี้ เมื่อตั้งใจงดเว้นได้แล้ว เกิดความเคยชินดูเข้าดูเข้า มันก็เป็นสมุจเฉทวิรัติเอง ก็เลยเป็นคนที่มีจิตไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ไปเลย บ่เบียดเบียนแม้กระทั่งสิ่งที่ลึกลับพุ้นเด้ พุ้นละ นะ มันก็ค่อยๆเป็น เมื่อเพิ่นบอกเพิ่นสอนแล้ว จึงเรียกว่าสมาทานตวิรัติ เกิดขึ้นจากการได้ยินได้ฟัง เพิ่นก็แนะนำ เฮ็ดจั่งซี้จั่งซี้ พวกเจ้าสิอยู่สุขสบายเด้อ อันนั้นก็ค่อยตั้งใจเฮ็ดในตนเอง เมื่อตั้งใจดูเข้าดูเข้า เกิดความเคยชิน เกิดความเคยชินแล้วมันก็เลิกความโลภเองนั่นแหละ เนี่ย เป็นตัดความโลภเองนั่นแหละบาดนี้ คนเฮามันเบียดเบียนกันเพราะมันอยากได้นั่นแหละ แม่นบ่ล่ะ เท่านั้นเด้ ถ้ามันบ่อยากได้แล้วมันก็เป็นของมันเอง ว้าย ถ้าเป็นสมุจเฉทวิรัติแล้วมันอยากโสดาบันขึ้นโลดเด้บาดนี้ แม่นบ่ล่ะ ซั่นตั๊ว บ่ฆ่า บ่ลัก บ่ปล้น บ่จี้นี่ นั่นแหละ จั่งซั่นล่ะ เนี่ย จึงบอกว่าสั่งสมเอาเฉพาะสิ่งที่มันเป็นบุญ คือความสงบภายในใจตัวเอง มันบ่แม่นสงบภายในใจตัวเองอย่างเดียว มันสงบนอกพร้อม บุญนอกบุญในเด้ บุญนอกคือมีชีวิตอยู่ร่วมกับผู้อื่น บ่เบียดเบียน บ่ข่มเหง บ่ทำร้าย บ่อิจฉา เนี่ย บุญนอก ความเป็นปกติในการอยู่ร่วมกัน บ่ได้มีเรื่องวุ่นวายในการใช้ชีวิตร่วมกัน บุญในก็เกิดจากใจนะ ใจก็สงบสบายบัดนี้ บ่ได้กังวล บ่ได้เร่าร้อน บ่ได้คิดว่าไผสิมาฆ่ากู ไผสิมากล่าวหาเรื่องของกูนี่ แม่นกล่าวก็กล่าวไปเถอะนา มันบ่สู้ความจริง มันสบายใจ นั่นแหละ บุญนอกบุญใน บุญนอกคือความสงบภายนอก เฮาอยู่นำกันเดี๋ยวนี้ นั่นแหละ ก็เกิดจากข้างในนั่นแหละ มาหาทางนอก ว่าให้พากันสะสมเอา ถ้าบ่ถึงนิพพานนะ พวกเจ้าก็ทุกข์คือเก่านั่นแหละ เกิดเป็นหยังก็ซ่าง บ่งึดนะ ก็เกิดไปตายนั่นแหละ ความเกิด ความแก่ ความเจ็บ ความตายนี่ นั่นแหละ จั่งว่าอย่างน้อยๆ เฮาก็ อันสิได้โสดาหรือบ่โสดาก็ซ่างเถาะ ตัดเอาหม่องมันโลด ลมหายใจโลด ตัดเอาหม่องนี้เลย ทรงฌานเจริญฌานด้วยลมหายใจ อย่าหนีจากฐานที่ตั้งแห่งจิต ก็คือสติปัฏฐานสี่ กายเวทนาจิต จิตเวทนากาย รวมกันเป็นหนึ่ง เอิ้นว่ารู้สึกตัว แล้วเฮาสิเห็นสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา แปรปรวนเป็นธรรมดา แล้วก็ดับแตกดับตายเป็นธรรมดา นั่นแหละธรรมก็เลย จั่งซั้น อย่าหนีจากฐาน ฐานที่ตั้งแห่งจิตก็คือ สติปัฏฐานสี่ กายเวทนาจิตธรรม แล้วนี่เน้นย้ำเข้าไป ตั้งไว้หม่องใดในกาย ตั้งไว้หน้าผากนั่นแหละ สิตั้งไว้ไส เน้นย้ำเข้า จี้เข้าคักขนาดนี้ล่ะ นั่นแหละ จี้เข้าคักแล้ว เนิบเนิบอยู่กลางหน้าผากเอาโลด ขึ้นหัวก็นวบนวบอยู่หัวโลด ลงกลางอกก็นวบนาบนวบนาบอยู่กลางอกโลด นี่แหละ ทำความรู้สึกตัวอยู่แค่นี้ เฮ็ดไปจนตาย ผู้บ่เฮ็ดก็ตายคือเก่าล่ะ เฮ็ดก็ตาย แต่ว่าพวกเจ้าสิตายไปเลย บ่กลับมาเกิดอีก หรือเจ้าฝึกตายแล้วตายอีกเท่านั้นแหละ นั่นว่าพยายามแนะ ตั้ง เน้นย้ำเป็นจุดเป็นหม่อง โฟกัสให้หน้าผากเลย นั่นแหละ โฟกัสให้ขนาดนั้นแล้ว แต่ผู้เฮ็ดไปแล้ว สังเกตตัวเองตัว เอ้ย ถ้ากูออกจากความรู้สึก ออกจากหม่องนี้แล้ว พุ้น ไปมีความรู้สึกซังผู้นั้นฮักผู้นี้แล้ว กังวลห่วงคนผู้นี้แล้วนะ นั่นแหละ คนที่มีครอบครัวอยู่จั่งซั้นจั่งซี้ ถ้าฟังเข้าใจแล้ว การปฏิบัติธรรมกับการทำงานเลยเป็นหนึ่งเดียวกันได้ มันก็ง่าย พวกบ่ได้ฟังเลย แต่เขาไปเอิ้น ไปวัดนำกันบ่นี่ โอ้ย เข้าวัดบ่หลงดอก ยังปล่อยวางบ่ทันได้ แต่ปล่อยวางได้บ่หาแต่เข้าเด้ เป็นอรหันต์ดอก บ่ฝึกบ่หัดตนเอง เวลาเป็นทุกข์เดือดร้อนมาโทษแต่ผู้อื่นเด้ บ่ได้โทษเจ้าของ คือคนนั้นที่เข้าใจชีวิตเด้ ธรรมะเด้ โอ้ย กูมาเกิดเอง สมน้ำหน้ามึง ไปหั่นเด้ บัดนี้ บ่ได้ว่าเป็นนำผู้นั้นเฮ็ดให้กูบ่ได้นั่นบ่ได้นี่ เป็นนำอีนั่นน่ะใส่ร้ายกู บ่แม่นแบบนั้นเด้ คนที่เข้าใจชีวิตแล้ว ธรรมะแล้ว นี่โทษตนเอง ขึ้นชื่อว่าการเกิด เฮาต้องประสบพบเจอแน่นอนในสารพัดภัยในการเกิด นี่ล่ะ ทุพภิกขันตรภัย เกิดจากความอดอยากแห้งแล้งเด้อ แน่ ความหิว ทุพภิกขันตรภัย เข้าใจบ่ล่ะ โรคันตรภัย เป็นโรค แล้วแต่สารพัดโรค ร่างกายเป็นภาชนะรองรับโรคทุกชนิดอยู่แล้ว นี่แหละ สัตถันตรภัย สงคราม นั่นเห็นบ่ เขาไปจั่งซั้น คือเฮาเห็นอยู่นั่นน่ะ สัตถันตรภัย เกิดจากสงคราม อสุนิบาตภัย ฟ้าผ่า วาตภัย ลม ลมสลาตัน ลมที่ฆ่าชีวิตได้เลยเอิ้น ต้องว่าจั่งซี้ ลมธรรมดาเย็นๆ ก็อย่างหนึ่ง อสุนิบาตภัย นี่ ฟ้าผ่าเด้ ธรรมดามาพร้อมกับลมเด้พวกนี้เนาะ อัคคีภัยกับไฟไหม้จั่งซั้น มันบ่แม่นแค่นี้เด้ อัน เฮาสิเว้าเอาแต่เรื่องของเฮาก็ได้ มีสิแยกย่อยให้ฟัง ภัยอันเกิดจากไฟไหม้ตาย มดแดง มดดำ แมงสาบ หรือไฮ่ หรือหยังต่างๆ ที่มันอยู่นั่น เห็นบ่ล่ะ ช่วงจั่งซั้นพวกเจ้าเป็นตัวน้อยๆ หนีบ่ทัน หนีบ่หวิด เนี่ย เวลาไฟไหม้ป่ามา คิดอยู่บ่ว่าสัตว์อื่นๆ สิตาย แล้วสัตว์อื่นๆ เป็นหยังคือไปตาย เจ้าสิ้นรสสิ้นฤทธิ์สิ้นอำนาจแล้ว เจ้าก็เลยเป็นสัตว์ที่น่าสงสาร ไฟก็ไปไหม้พวกเจ้าตายอีก สัตว์บางพวกก็ถูกน้ำท่วมตาย สัตว์บางพวกก็ถูกไฟไหม้ตาย สัตว์บางพวกก็ถูกลม แม่นบ่ จั่งซั้นแล้ว บัดนี้ของเล็กๆ น้อยๆ ก็ยังตายเพราะว่าถูกรอยเท้าที่ใหญ่กว่าเหยียบ นี่ ละเอียดละออปานนั้นละ ขนาดนี้ยังบ่ว่าละเอียดปานใดดอก เฮาบ่เคยได้ยินได้ฟังเลยว่าละเอียดละออขนาดนั้น บางทีก็งัวควายย่างเหยียบตาย แม่นบ่ บ่ว่าหยังแต่งัวควาย คนเฮาก็ย่างเหยียบมดตายบัดนี้ นั่นแหละ เอาโทษเอาผิดไผบ่ได้ บ่มีเจตนา นี่แหละการรับผลของกรรม คือแผ่นดินถล่มตอนนี้ เอาผิดไผ ผู้ใดเฮ็ด แม่นบ่ล่ะ ตัวเองทำไว้เองเด้อ จะไปโทษไผ เวลาเฮาย่างไปตามถนนหนทาง เฮาบ่ได้ฮู้เด้ว่าเฮาเหยียบมดตาย แน่ มดตัวนั้นเจ้าสิเครียดซะ ก็เครียดทำไม เขาบ่ได้มีความผิดต่อพวกเจ้า เขาบ่เห็น เขาบ่ได้ตั้งใจนะ นั่นแหละ พวกมด พวกแมงต่างๆ เนาะ นั่นแหละ เวลามันหลับ เห็นบ่ จั่งว่าคำว่าภัยต่างๆ พุ้น สัตว์อื่นๆ เขาไล่กัน เพราะว่าเสือไล่กัดกระต่าย พวกมดดำมดแดงที่กำลังหากินงุบๆ งิบๆ ไปเนี่ย เขาก็แล่นหนีตาย ว่าเขาเหยียบพวกนี้ตายไปพร้อม นี่คิดออกบ่ล่ะ แนวจั่งซี้เนาะ นั่นแหละ เวลาอกุศลกรรมมันให้ผล ก็ให้แบบนั้นแหละ ให้ผลที่ทรมานเจ็บแสบปานนี้ คือจั่งคนไปหาปลา หาอยู่หากิน เอาปลามาขังไว้เป็นอาทิตย์ หิวจนตาย บาดแผลจนตาย แม่นบ่ล่ะ ธรรมดาบ่ แนวหมู่นี้ นี่ล่ะการให้ผลของกรรม เวลาเจ้าสิ้นอำนาจ สิ้นยศ สิ้นฤทธิ์ เหลือแต่เป็นสัตว์ธรรมดา ต้องลองรับวิบากกรรมที่ตัวเองเฮ็ดไว้ บ่มีไผเฮ็ดให้ เจ้าของเฮ็ดเองเด้อ อย่าลืม เจ้ามาเกิดเอาเองเด้อ แต่ละคนน่ะ อย่าไปโทษไผ ภัยอันเกิดจากสงครามเนี่ย เรียกว่าสัตถันตรกัป ภัยสงคราม พวกเลบานอน พวกปาเลสไตน์ พวกฮามาส ยูเครน รัสเซีย ซัดกันอยู่เดี๋ยวนี้ นั่นแหละ เฮ็ดกันเองอยู่จั่งซั้นแหละ จั่งซั้น ที่จริงมีผู้ใดอยากเห็นเป็นอยู่บ่ บ่ มันหั้งเป็น พวกนี้ยังสิก่อเวรก่อกรรมต่อกันอีกอยู่เด้ ยังสิอาฆาตบาดหมางอยู่เด้ เพราะว่ามันฮู้ว่าผู้นี้ก็เฮ็ดอยากได้ดังใจผู้นี้ ผู้นี้เขาก็ปกป้อง เอาไปเอามาโทษกันเอง เห็นบ่ล่ะ ซั้นแหละ ภัยอันเกิดจากสงคราม มันยังเอาความผิด เอาความโทษ เอาความบาดหมาง เอาความอาฆาตไปในภายภพหน้าอยู่เด้ แต่ว่าภัยอันเกิดจากที่เขาว่าธรรมชาติ ธรรมชาติ อกุศลกรรมของตนเองนี่แหละ ให้ผลตนเอง เลยโยนความผิดว่าธรรมชาติ เอาโทษกับไผบ่ได้ สิเอาไผไปติดคุกล่ะ เนาะ เอาดินบ่ เอาดินถล่มบ่ สิเอาไผล่ะ นั่นสิแหล้ว ไฟไหม้ป่ามา สิเอาไผไปติดคุก เวลาเขามันไฟไหม้มา จั่งซั้นแหล้ว น้ำท่วมมา สิเอาผู้ใด เอาน้ำติ เอาไฟติ เอาแผ่นดินถล่มบ่ ล้วนแล้วแต่ตัวเองทำไว้เบิดเด้อ นั่นแหล้ว ฟ้าผ่าจั่งซี้ก็ไป จะเอาอันอิหยังก่อน พญาอสูรอิหยัง ไปติดคุกบ่ อิหยังก่อน รามสูรบ่ อันนั้นมันบ่ได้เกี่ยวกันเด้ นั่นน่ะ เขาแต่งนิยายเด้อ อันนั้นเด้อ รามสูร นางเมขลา ฟาดล้อแก้วอิหยังมันบ่แม่นเด้ อันนี้มันเป็นวรรณคดี หรือนวนิยายซื่อดอก อันแนวนั้น นั่นแหละ ตัวเองเฮ็ดเองเบิดนั่นแหละ อิหยังก็ดี จะไปโทษไผ ให้โทษตนเอง บ่ซั่นจะว่า บุญหรือบาป สุขหรือทุกข์ บ่มีผู้ใดจับใส่มือไผได้ ตัวเองเฮ็ดเอง มันบ่แม่นแนวอันแหกมาปันกันได้เด้ แนวนี้เนาะ มันบ่ได้แม่นแนวผ่าปันกันได้เด้ เจ้าของเฮ็ดเองเด้อ แหละ แต่ว่าแต่ละคน แต่ละพวกเฮาได้ยินได้ฟังจั่งซี้ สมควรสิสลดสังเวชในตัวเอง อกหักผิดหวังมานี่ก็เพราะหยัง ก็เพราะว่าพวกเจ้าหวังนั่นแหละ เลยทุกข์เนาะ บางคนก็หนีผัวมา บางคนก็หนีเมียมา เพราะหยัง มันบ่ได้ดังใจ มันบ่ได้นั่นอีหลีดอก หลายๆ อย่างที่มันสั่งสมเข้ามา มันบ่ได้ดังใจ ตอนอยู่นำกันเป็นจั่งซั้นจั่งซี้ กูเบื่อ เบื่อเด้นั่น มันบ่แม่นเบื่อวัฏสงสาร มันบ่แม่นสลดสังเวชในชีวิตชาติที่การเกิดเด้ มันเบื่อบ่ได้ดังใจ ผัวเฮ็ดบ่ได้ดังใจเมีย เมียเฮ็ดบ่ได้ดังใจผัว เนาะ แม่นบ่ล่ะ ก็ออกมาจั่งซี้ แต่ว่าก็ดีอยู่อย่างหนึ่ง ฟังไปฟังมา มันแม่นเด้ ออกมาเลยก็มี ทั้งๆ ที่ใจยังรักยังอะไรอยู่นั่นน่ะ แต่สิพูดถึงความรักความอะไรเนาะ ความเกลียดก็เป็นทุกข์เด้ ความรักก็เป็นทุกข์เด้ แม่นบ่ สองสิ่งนี้เฮาสร้างกันขึ้นมาเองเด้ เกลียดก็เป็นทุกข์ รักก็เป็นทุกข์ เกลียดก็ไปเกิด รักก็ไปเกิด อ้าว สิเอาแบบใดดี เฮ็ดจั่งใดสิไม่ทั้งรักทั้งเกลียดได้ เฮ็ดจั่งใดสิวางจิตเป็นกลางได้ นี่ต่างหาก สัตว์ทั้งหลายเวียนว่ายตายเกิด เพราะความรักความอาลัยมากที่สุด เมื่อมีความรักความอาลัยแล้ว ก็มีความเกลียด เพราะว่าสองสิ่งนี้เป็นของคู่กัน คนเฮาเกลียดก็เพราะรัก เห็นบ่ เอา ก็เอาคิดดีๆ เด้อ เกลียดก็เพราะรัก จั่งซั้นตั่ว นั่นแหละ จั่งว่าเฮ็ดจั่งใดเฮาสิออกจากวงจรตัวนี้ได้ วิธีออกก็มีอยู่เด้นี่เนาะ เป็นวิธีที่บ่ยากแหม อยู่ในฮูดัง อยู่ลมหายใจเฮาเองนั่นแหละ นะ เป็นทุกข์เพราะว่าอกหักผิดหวัง แต่ว่ามองให้ลึกซึ้งเด้อ เป็นทุกข์เพราะว่าอกหักผิดหวัง แต่สมหวังนั่นแหละคือเหตุแห่งทุกข์ของใหญ่เลยอันนี้ แม่นบ่ ความสมหวังไปเลย สมหวังไปเลย สมหวังไปเลย สักมื้อหนึ่งมันมีผิดหวังปุ๊บ สาเหตุแห่งทุกข์ทั้งหลาย เพราะเจ้าปรารถนาความสุข ปรารถนาความอยากสมหวังนั่นเอง นั่น นี่แหละตัวใหญ่มัน สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะความปรารถนาสุข เห็นบ่ล่ะ ก็นั่นแล้ว รักก็เกิด เกลียดก็เกิด เอ้า จักสิเอาจั่งใดดีเนาะ ก็ไม่รักไม่เกลียดตั่ว แนวมันคำตอบง่ายๆ หนึ่ง เฮ็ดจั่งใดจะไม่รักไม่เกลียดล่ะ ก็ฮูดัง บอกมากับบ้านเก่า เอ้า เริ่มต้นการเกิดก็ลมหายใจนี่เด้ล่ะ คนเฮาอยู่ได้เพราะว่าลมเด้หลายกว่าเนาะ อดข้าวมื้อหนึ่งสองมื้อมันบ่ตายเด้ อดลมมึงแหม มันพอ 5 นาทีบ่วะ นี่บ่หันแต่มื้อดอก นั่นแหละ เฮามีลมมาแต่เกิด แต่ว่าบ่เคยคิดถึง บ่เคยคิดถึง คิดถึงแต่ผู้อื่น ตอนแรกๆ น้อยๆ ใหญ่ น้อยๆ นอนอยู่ในกระด้งไหลไปเรื่อยนี่ คิดถึงแต่แม่นั่นแหละ อยากกินนม นั่นก็ผู้อื่นคือเก่าซั่น อยากกินนม ฮ้อนก็ให้ผู้อื่นมาเฮ็ดให้ หนาวก็ให้ผู้อื่นมาเฮ็ดให้ นี่คิดถึงแต่ผู้อื่นแต่เริ่มต้นเด้ บัดใหญ่ขึ้นมาพอไปเล่นผู้อื่นก็ฮู้จักหมู่เด้ บัดนี้คิดถึงหมู่ แม่นบ่ล่ะ คิดถึงผู้เล่นนำ ใหญ่ขึ้นไปอีก แน่ หมู่พวกหลายกระจายไปเลย ใหญ่ขึ้นไปอีก คิดถึงอยากได้ผัวได้เมียเท่านั้น แน่ อยากได้ผัวได้เมียแล้วก็ ใหญ่ได้กันไปแล้วก็อยากร่ำอยากรวยไปอีกเนาะ มันเป็นจั่งใด มีแต่กับผู้อื่นเนาะ คิดถึงแต่ผู้อื่น คิดถึงแต่สิ่งอื่น บ่เคยคิดถึงลมหายใจตัวเองดอก มันก็จะพ้นจากทุกข์ บาดนี้บ่แม่นจะพ้นจากทุกข์จากการเกิดเด้ แล่นหาผู้อื่นอีก ว่าเขาว่าหม่องหั้นบอกเลขถืกแม่น แล่นไปหาเขาอีก เขาว่าต้นไม้นั่นขูดเอาเลขได้ดี แล่นไปพุ้น เขาว่าอันนั้นอันนี้ดลบันดาลอะไรก็แล่นไปแต่หาผู้อื่นเนาะ เห็นบ่ แม้กระทั่งไปขอจากพระ จั่งซั่นแหละ อยากให้พระดลบันดาลอันนั้นอันนี้ให้ไปเลยเด้ ดลบันดาลหยัง โตเขาก็ขอผู้อื่นกินอยู่แหมเนาะ แม่นบ่ล่ะ บุญรักษาเทวดาคุ้มครองพุ้น ไปคิดต่อผู้อื่นอีก ก็ว่าไปทำบุญทำทานก็ดี แม่นบ่ สาธุเด้อ บุญรักษาเทวดาคุ้มครองผู้ข้อย ผู้ข้าเด้อ ลูกหลานผู้ข้าเด้อ ผู้นั้นเด้อ ผู้นี้เด้ออีก บ่แม่นธรรมดาเด้ ให้รักษาคุ้มครองสัตว์เลี้ยงพร้อม หมูหมากาไก่เดิมบ้านเจ้าของนะ ขนาดนั้นเด้คน หลายอย่างคิดถึงแต่ผู้อื่น แต่คนบ่มีธรรมะเนี่ย คือบ่เข้าใจชีวิต คือบ่เข้าใจความจริงนั่น ขนาดพ่อแม่ตายแล้วยังเอิ้นมาใส่อยู่เด้ จั่งซี้มันเคยคิดออกบ่ เวลาสิไปทำงาน ทำไร่ทำนาเนาะ อีพ่อเอ้ย อีแม่เอ้ย ปู่ย่าตายายเอ้ย รักษาเฮือน รักสมรักษาลูกเด้อ ก็คิดถึงผู้อื่นอีกเด้นั่นน่ะ แม่นบ่ซั่น ผู้ใดเคยเป็นอยู่บ่ ตายไปแล้วยังเอิ้นใส่อยู่ ขนาดนั้นเด้ พ่อแม่ตายกูเอิ้นปู่ย่าตายายเนาะ แต่พ่อแม่ตายกูก็เอิ้นใส่ รักษาเฮือนเด้อ แม่เอ้ย พ่อเอ้ย ว่าเด้ โอ้ย จั่งเป็นทาสคักเนาะ ขนาดนั้นแหละ เฮ็ดศาลปู่ตาไว้ นั่น แม่นบ่ล่ะบาดนี่ เฮ็ดศาลปู่ตาไว้ ก็ปู่บ่ล่ะ ศาลปู่ตา ศ ารปู่ศาลย่าเนาะ ตราบใดที่ยังไปคิดหวังพึ่งผู้อื่นอยู่ เจ้าอย่าคิดว่าเจ้าสิพ้นจากทุกข์ นั่นแหละ จะไปหายื่นมือ พระพุทธเจ้าสอนไว้เต็มๆ แล้ว ก็พากันศึกษาเอานั่นเลย วิธีของเพิ่นง่ายกะดอก เฮาบ่เฮ็ดเอง คือว่านั่นแหละ คนมันบ่ศึกษาเดี๋ยวนี้ คนบ่ได้ศึกษา มันเลยบ่เข้าใจชีวิตตนเอง เลยบ่เคยคิดถึงตนเอง คิดถึงแต่ผู้อื่น อยากให้แต่ผู้อื่นปัดเป่าทุกข์ออกให้ อยากให้เขาดลบันดาลสุขออก โอ้ย มันแปลกประหลาด นี่ ที่ไปไสมาไสก็เอิ้นใส่ผีสางนางไม้เทวดาเนาะ เอิ้นใส่พ่อใส่แม่อีก โอ้ มันมีแต่ผู้อื่นล้วนๆ มันบ่เคยนึกถึงตน บ่เคยเข้าใจคำว่าตนแลเป็นที่พึ่งของตนดอก สัตว์โลกเป็นตามกรรม คือเจ้าของเฮ็ดเอาเอง ก็บ่เข้าใจ นั่นแหละ หลายคนเคยเป็นบ่ พ่อเอ้ย แม่เอ้ย รักษาเฮือนรักษาซานเด้อ เบิ่งลูกเบิ่งหลาน เห็นบ่ล่ะ ตาสินเคยฮ้องใส่จั่งซี้อยู่บ่ เฮ้ย แต่ลาวก็ป่วยตายอยู่ เพิ่นสิมาเบิ่งหยังกับเจ้า เนาะ ก็แม่นบ่ล่ะ จั่งซั้นตั๊ว ปู่ย่าตายายเอ้ย ถ้าอันนั้นอยู่ ก็พ่อแม่ล่ะพาเอิ้นว่าซะก่อนทีแรก ก็เขาบ่รู้เนาะ พ่อแม่ว่า พ่อแม่เฮานี่ เพิ่นก็เอิ้นพ่อเอ้ย แม่เอ้ย แต่ว่าเฮานี่ในฐานะนั้นว่า ปู่เอ้ย ย่าเอ้ย บัดนี้ เฮาในฐานะนี้เลยเอิ้นปู่ย่าตายายไปเลย นี่แหละ มันก็สืบกันมาจั่งซี้แหละ ก็ถือว่าเดินทางไปทำงานกรุงเทพฯ หรือไปค้าขาย พ่อเอ้ย แม่เอ้ย ดูแลรักษา ปกปักรักษาลูกหลานเด้อ ให้อยู่ดีมีสุข ให้อยู่ได้กินเด้อ เทิงใส่ให้เบิ่งเฮือนพร้อมเด้ แม่นบ่ล่ะ อย่าให้ขโมยขโจรลักของในบ้านเด้อ เทิงเอิ้นไปนำ เทิงให้อยู่เฮือน เอ๊ะ มันจะเอาจั่งใดดีวะ เป็นตาคิดยากอยู่เด้ เพิ่นก็เลยเนาะ แล้ว ผู้พ่อแม่ยังอยู่ พ่อแม่ก็เอิ้นใส่พ่อแม่เพิ่น เฮาก็เอิ้นใส่ปู่ย่าตายาย นี่ เฮาในฐานะหลานแล้ว เห็นบ่ พวกนั้นก็เป็นฐานะพ่อแม่ พ่อเอ้ย แม่เอ้ย เบิ่งลูกเบิ่งหลานเด้อเด้ เนาะ บัดเฮาก็ ปู่เอ้ย ย่าเอ้ยเด้ นี่มันไปจั่งซั้นอีหลีเด้ ปู่ แล้วก็ไปหาเหรียญนั่นเหรียญนี่กระตุ้ดของขลัง พาไปขายของ พาไปปกปักรักษา มันแปลก แล้วถ้าคนมาฝึกหัดปฏิบัติธรรม ฟังธรรมแล้วจึงจะเข้าใจสิ่งเหล่านี้ จึงสิเข้าใจว่าเพิ่นเว้าเรื่องใด จึงเข้าใจว่าเพิ่นกำลังเว้าเรื่องของเจ้าของเองที่เป็นเอง แต่ว่าบ่เคยรู้จักตนเอง มีแต่ความหวังให้ผู้อื่นซ่อย มีแต่ความหวัง เฮาต้องอาศัยธรรมะที่พระพุทธเจ้านำออกมาแสดง เพิ่นเอาความจริงที่เพิ่นไปค้นพบค้นพ้อมา เพิ่นไปฮู้ความจริง ซึ่งมันมีของมันอยู่แล้วเป็นปกติ แต่เฮาบ่รู้ เพิ่นก็เลยเอาความจริงนั่นมาเว้าให้เฮาฟังเด้ บ่แม่นเพิ่นไปสร้างขึ้นมาเด้ เพิ่นบ่ได้สร้างสวรรค์ เพิ่นบ่ได้สร้างนรก เพิ่นบ่ได้สร้างกฎแห่งกรรมอิหยัง เพิ่นบ่ได้ไปดลบันดาลนั่นนี่ให้ผู้ใด แต่ว่าเพิ่นเอาสิ่งที่เพิ่นเห็น เพิ่นรู้ตามความเป็นจริงมาสอนเฮา มาแนะ มาบอก แต่พวกเฮานี่สิเฮ็ดเอาบ่เท่านั้นแหละ เพิ่นบ่ได้อุบัติขึ้นมาเพื่อสิว่ามาแก้ไขปัญหาปากท้องให้ไผเด้ บ่ได้มาอุบัติขึ้นมาว่าสิมาดลบันดาลให้ผู้นั้นรวย ให้สมหวังตามที่ขอ ตามที่ปรารถนาเด้ พระพุทธเจ้านั่นน่ะ สวรรค์มันมีของมันแบบนี้ ทำดีแบบนี้ไปสวรรค์แบบนี้ นรกมันมีแบบนี้ ทำเลวทรามต่ำช้า ความคิดแบบนี้ ไปนรกแบบนี้ เปรตแบบนี้ เดรัจฉานแบบนี้ พรหมโลกแบบนี้ นิพพานมันก็มีของมันอยู่แล้ว นี่มันเป็นปกติของมันอยู่แล้ว มันเป็นจั่งซั้นของมันอยู่แล้วนะ เพิ่นไปเห็นมาแล้ว เพิ่นจึงเอาแนวมาเว้าให้เฮาฟัง เฮ็ดจั่งซั้นเด้อ เฮ็ดจั่งซี้เด้อน่ะ เฮ็ดบ่เฮ็ดก็ซ่างเด้ล่ะ เพิ่นบ่ได้ผลได้ผลเสียกับไผเด้ นั่นแหละ จั่งว่าอย่าโทษผู้อื่นเด้อ เป็นทุกข์เป็นสุขอิหยังก็ดี อย่าโทษผู้อื่น เบิ่งตัวเอง นี่เว้าเรื่องกว้างๆ ย่นย่อเข้ามาอีก สิ่งที่สำคัญสูงสุดในชีวิตของสัตว์ทั้งหลายที่เวียนว่ายตายเกิดมานี่ อาหาร อาหาร ที่อยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค ที่จริงมันบ่รักษาให้หายดอก มันบรรเทาความเจ็บปวดซื่อๆ เนาะ บ่มีผู้ใดหายจากโรคดอก มีแต่ตาย ดูแลกันรักษากันไป ก็รักษาไปตายเนาะ เท่านั้นแหละ บ่เป็นอันหนึ่งก็เป็นอันหนึ่ง นั่นแหละ นั่นแหละ จั่งว่าถ้าผู้ใดเห็นคุณค่าของตัวเอง คุณค่าของจิตตัวเอง แม่นเจ้าสิอยู่เมืองนอก แม่นเจ้าสิอยู่ต่างจังหวัด อันบ่เป็นถิ่นฐานบ้านเกิดตัวเอง ถ้ามันพออยู่พอกิน เบิดหนี้เบิดสินแล้วก็กลับบ้าน มาฮักถิ่นฐานบ้านเกิดตัวเอง มาพัฒนาบ้านเกิดตัวเองตะ พากันมาบำรุงรักสมรักษา สร้างผู้ทรงคุณ คือผู้นำธรรมคำสอนของพระพุทธเจ้าออกมาแสดงตั๊ว และมีอีกหลายอย่างที่สิเป็นเครื่องส่งเสริมให้ตัวเองเข้าถึงธรรมหรือว่าบรรลุธรรมก็ดี หลายๆ อย่างก็ได้ หนึ่ง เฮากลับมาบ้าน มาฟื้นฟู คำว่ากตัญญูนั่นแหละ กับปู่ย่าตายาย กับวัดวาอาราม ส่งเสริมพุทธศาสนา ซอยกัน ผลมันก็มาหาเจ้าของคือเก่า บ่ไปหาผู้อื่นดอก จั่งว่าเฮาเน้นอยู่ตลอด เรื่อง ถ้าเฮารู้จักคำว่าพอเพียงหรือเพียงพอ ในเหตุและปัจจัยเครื่องสำคัญที่สุดของชีวิตมนุษย์ อาหารเป็นที่หนึ่งในโลกอยู่แล้ว บ่มีหยังที่สำคัญเท่านี้ดอก เกิดมาก็ได้แบกกองท้องมานำเด้ล่ะ เนาะ กินก่อนเด้ล่ะ นั่นแหล้ว มันจั่งยืนยาวมาได้ อาหาร เครื่องนุ่งห่ม เสื้อผ้าหน้าแพรนั่นแหละ ที่อยู่อาศัย อันนั้นทีหลังดอก อันยารักษาโรค จั่งซั้น แต่เฮาเข้าใจจุดนี้แล้ว ก็ใช้ชีวิตแบบพอเพียงหรือเพียงพอตั๊ว อย่าสุดโต่งเกินไป บ่ต้องเกินละ ให้รู้จักว่าอันนี้ควร อันนี้บ่ควร อันนี้มีโทษ อันนี้เป็นประโยชน์ แบบนั้นมันก็เฮ็ดไปนะ พอนี้หนึ่งเด้ แล้วก็สัตว์โลกเป็นสัตว์ที่พึ่งพาอาศัยซึ่งกันและกัน เป็นสัตว์สังคมอยู่ร่วมกัน ธรรมอันเป็นโลกบาลต่างๆ ก็เมตตา กรุณา มุทิตา อุเบกขา ก็ใช้ความจริงอันนี้มาเป็นเครื่องปกครองตนและอยู่ร่วมกัน โลกสิอายุยืนหรือบ่ยืนก็ขึ้นอยู่กับคน มันบ่ได้ขึ้นอยู่กับแนวอื่นดีนะ ถึงว่าถ้าผู้ใดเข้ามาฝึกหัดศึกษาธรรมะแล้วก็สิเข้าใจดอก คำว่าหากินซ้ำตายนี่มันก็เข้าใจอยู่ดอกนา แล้วก็ผู้สิเข้าถึงธรรมได้ หรือได้ดวงตาเห็นธรรม หรือบรรลุธรรม บ่ได้เลือกคนจนคนรวย เสมอกันเบิด ขอให้น้อมนำเข้ามาเถอะ บ่ได้เกี่ยวกับรวยกับจน บ่ได้เลือกศาสนาอีกเด้ ธรรมะนี่เป็นของกลาง เป็นของโลก เป็นของที่ทุกๆ คนสามารถเข้าถึงได้เลย บ่ได้เกี่ยวกับอัตลักษณะในตัวตนว่าพุทธศาสนา คริสต์ ซิก ฮินดู อิสลาม หยังก็แล้วแต่ ถ้าน้อมสิ่งนี้ ถ้าน้อมเข้าไปปฏิบัติน่ะ สามารถได้เบิดนั่นแหละ ตะกี้ก็สิอึดอยากหยัง ชนทั้งหลายเอิ้นแต่ว่าพราหมณ์เบิดนั่นแหละ แต่ว่าพวกครูทั้งหกมันก็มีต่างหากอยู่เด้ล่ะ พวกเจ้าลัทธิใหญ่ๆ แม่นบ่ล่ะ พวกเกศกำพล ปุณรกัสสปะ พวกหมู่นี้ เจ้าลัทธิใหญ่ๆ มันก็มีอยู่แล้ว แต่ว่าเขาเปลี่ยนความเห็นใหม่ได้ เขาก็เมื่อฟังคำสอนพระพุทธเจ้าได้แล้ว ก็เห็นตามความเป็นจริงได้แล้ว มันก็ถอดถอนความยึดมั่นถือมั่นต่างๆ ออก ก็คือจั่งว่าบรรลุง่ายแท้เนาะ จั่งซั้นแล้ว ตระกูลกัสสปะโคตรจั่งซี้ ลัทธิใหญ่ๆ สามพี่น้อง แม่นบ่ล่ะ จั่งซั้นแล้ว ก็ยังสามารถบรรลุได้เอาง่ายๆ นี่ การบรรลุมันบ่ยากดอก เนาะ คืออย่าอยากบรรลุ เฮ็ดไปเถอะ ขอให้อยู่ได้ลมหายใจได้ หรือทรงฌาน หรือทำจิตหนึ่ง อย่าออกจากฐานที่ตั้งแห่งจิต กายเวทนาจิต จิตเวทนากาย เน้นเข้ามาตรงที่ว่าทำความรู้สึกตัวทั่วพร้อมนั่นแหละ อยู่ในจิตหนึ่ง ความรู้สึกอันเป็นหนึ่ง แต่เฮาสิเห็นซึ่งธรรมทั้งปวงเองดอก ฟังอยู่เรื่อยๆ อาศัยผู้เพิ่นเก่ง คือพระพุทธเจ้านั่นแนะให้นัยยะ การบรรลุคืออย่าอยากบรรลุ แต่ให้รู้สึกตัวในลมหายใจมั่ง ในอุณาโลมมั่ง เห็นอยู่แค่นี้ ผู้ใดอยากสงบก็จะ ความสงบคือต้องตัดความอยากออกเหมือนกัน ความบรรลุก็คือต้องตัดความอยากบรรลุออกเหมือนกัน ถ้ายังคาอยากคือคิดอยู่นั่นน่ะ มันบ่บรรลุหยังเด้นั่น แล้วก็บ่ต้องไปตั้งว่าผู้ใดสิบรรลุหยังเป็นหยัง เพราะว่ามันบ่มีหยังเป็นหยัง ให้รู้สึกตัวได้ เน้นย้ำ เน้นย้ำ เพราะทุกคนเกิดมาตายเสมอกันอยู่แล้วเด้อ รวยก็ตาย จนก็ตาย บรรลุธรรมก็ รวยก็บรรลุได้ จนก็บรรลุได้ บ่ว่าหญิง บ่ว่าชาย เหมือนกัน ได้เสมอกัน นั่นว่า ทุกคนเห็นหลายๆ อย่างมาพอแฮงแล้วล่ะเดี๋ยวนี้ อย่างเช่นเตือนๆ ไว้นั่นแหละเด้อ ปีนี้น้ำหลายกับแผ่นดินถล่ม มีในไทยนี่แหละบาดนี้ มันสิมีในไทยนี่แหละบาดนี้ ตะกี้มันเอาอื่นสะเทือนมา มันนำร่องมาให้แล้ว อยู่ในระหว่างกลางพรรษา เริ่มเข้าพรรษานี่แหละ น้ำท่วมก็ว่า แผ่นดินถล่มก็ว่า สไลด์มาจากภาคเหนือมาสู่ภาคกลาง ภาคใต้นั่น น้ำกับฝน เอ้ย บ่แม่นอันฝนนั่นแหละ น้ำกับลม ภาคตะวันออก น้ำกับลม แต่ว่าบ่หลาย แต่ตัวหนักๆ น่ะ ภาคเหนือกับภาคกลาง นี่ เอาเต็มๆ หมดนะ ว่าตัวกรุงเทพฯ หมดนะเนาะ กับปริมณฑลแหละ จั่งว่าให้ทุกคนฝึกตนเองไว้เด้อ ผู้ภาวนาจากจุดอุณาโลมหรือทรงฌานบ่ทันเป็น ก็ท่องหาเครื่องอยู่ของใจของให้มันได้ บางคนก็ภาวนาพุทโธไปโลด บางคนก็นะมัตถุพุทธานัง เฮ็ดไปโลด มันก็ป้องกันหลายๆ อย่าง ผู้ทรงฌานได้ก็ทรงไป เฮ็ดไป ภาวนาเป็นหรือบ่เป็นก็เฮ็ดไป พวกภาวนาตายบ่ ตาย ตายคือกัน บางพวกตายบ่กลับมาเกิดอีก บางพวกตายค้างไว้อนาคามีก็บ่กลับมาเกิดอีกเหมือนกัน บางพวกตายโดยสกิทาคา บางพวกตายโดยโสดา บางพวกตายด้วยการตกค้างอยู่พรหมโลก บางพวกตายอยู่ในสวรรค์ ตกค้างในสวรรค์จั่งซี้ ไอ้พวกบ่ภาวนาเป็นก็ส่วนมากอยู่ลงทางใต้ แล้วก็ล่ะ ตายเหมือนกัน พวกภาวนาเป็นก็ตาย พวกบ่ภาวนาก็ตาย ตายเสมอกัน นั่นแหละ ว้าย บอกคักปานนี้ละเด้ แต่เก่าบ่ค่อยเว้าปานใดเด้ เพราะว่ามันบ่ทันมีเหตุเกิด เมื่อเหตุเกิดแล้วจั่งเว้า เนี่ย พวกนั้นพออยู่พอกินแล้วก็มาซะ อันพอบ่พอก็มาหากินซ้ำตายอยู่บ้านนี่พอดี เพราะว่าเนาะ ได้มาพัฒนาบ้านเกิด ได้มาพัฒนาเรือนสวนเรือนนาของตนเอง ได้ระลึกนึกถึงความเก่าความหลัง โดยปู่ย่าตายายเป็นผู้สร้างไว้ให้น้อ เป็นผู้มีคุณน้อ ลุงป้าอาอาวแบบนั้นแบบนี้น้อ การระลึกนึกถึงคนก็มี นึกถึงบุญคุณของเพิ่นแล้วก็มีการอยากเข้าวัดฟังธรรม ก็มีการอยากทำบุญอุทิศหา แม่นบ่ล่ะ อันอยู่พุ้นมันบ่ได้มีเวลาหยัง มีแต่ซิงกัน มีแต่หวาดระแวงใส่กันเด้ หน้าห้องชนกันจั่งซี้ หวาดระแวงใส่กันเด้ โอ้ มันสิมารูปแบบใดอีกเนาะบาดนี้เนาะ หลักของกูซะแล้วเนาะ ห่วงนั่นห่วงนี่ซะแล้วเนาะ เนาะ มีจั่งซี้ มันบ่มีเวลา อยู่บ้านนอกเฮานี่ อยู่อีสานเฮานี่ อย่าลืมว่าภาคอีสานเป็นภาคคนบุญคักๆ เด้ มวลดินก็แน่นหนาถาวรเด้ มวลดิน แล้วก็ด้วยอริยะเจ้าหลายองค์ ที่เขาเจ้าแผ่เมตตาออก ปกปักรักษาโดยภายใน ภายในมันมีอยู่นี่แหละ มันมีในหั่นแหละ กลับมาอยู่บ้าน หาอยู่หากินไปจั่งซั้นแหละ สอนฮวกกินไป ขุดจิโปมกินไป ไต่แมงจีนูน หาเห็ด หาหน่อไม้กินไป นั่นแหละ กินแค่อิ่มน่ะนะ ไผก็เลย กินหยังก็เลยเนาะ เจ้าสิกินอาหารจากต่างดาวมาอยู่บ่เลย มันก็กินไปตายตัวเป็นอาหารจากต่างดาวเลย รวยหลายก็ดีเนาะ เจ้าสิกินข้าวคำละล้าน มันก็กินอิ่มนั่นแหละ กับพวกเฮาหาจ้ำปลาแดกนำ ข้าวบองปลาแดกมันก็อิ่มคือกันละนา อิ่มแล้วกินบ่ได้อีกดอกนา เนาะ ตาสิน จั่งซั้นแล้ว อย่าไปงึดหลายอัน อาหารจานละเท่านั้น กาแฟแก้วละ 100 โอ้โห กูเสียดายว่าซั่น พวกบ้า จั่งซั้นแล้ว ใช้บ่เป็นประโยชน์ อิ่มเหมือนกัน กินหยังก็ดี เอากะโปไปตักน้ำกินนำห้วยก็อิ่ม บ่มีกะโปตักก็ก้มลงดูดกินเลยก็อิ่ม พวกกินเอาเพชรไปเฮ็ดแก้วน้ำก็กินแค่อิ่มนั่นแหละ เนาะ มันสิกินไปไสเดี๋ยวนี้ นั่นแหละ คนเฮามันแค่หากินส่ำตายเด้อ อยู่ว่าผู้ฝา จะสุรุ่ยสุร่าย มาจะอยู่บ้าน มันมีคุณค่าเด้ ถ้าเฮาหาเงินอยู่ทางในเมืองหลวงก็ว่ามันหาง่าย แต่ว่าถ้ามาอยู่บ้านแล้วมันมีคุณค่าเด้ อาจจะได้แบ่งปันผู้นั้น แบ่งปันผู้นี้เนาะ จั่งซั้นล่ะเว้ย พัฒนาบ้านเจ้าของ หลายๆ อย่างในพัฒนา ทางที่ดีก็เฮ็ดนากินไปนั่นแหละ ปลูกต้นไม้ต้นไหลพอได้กินหมากนั่นแหละเนาะ นั่นแหละ แต่ว่าจะไปทะเยอทะยานนำเขาหลาย อย่าอยากขี่เครื่องบินหลายเถาะ มันอยากซื้อฮอดเครื่องบินขี่พุ้นเด้ เดี๋ยวนี้คนมันอยากกว่าหมู่นั่นนะ ความอยากคนแหมเนาะ พวกนักอวกาศมันก็กินข้าวอยู่เด้เนาะ บ่เห็นว่ามันไปกินอวกาศเด้ หรือว่ามันไปกินดาวอังคารมันบ่ บ่กินนะ กินพืชพันธุ์ธัญญาหารมันเกิดจากโลกเฮานี่แหละ มันบ่ไปกินอันฝุ่นขี้ดินแดงอยู่ดาวอังคารดอก หรือว่ามันไปกินดาวพลูโต อาหารต่างดาวมันเป็นจั่งใด๋นี่ จั่งใด๋จั่งว่าเว้านี่บ่ได้ให้สะออนอิหยังจักอย่างเด้ ภาษาหากินส่ำตาย พวกอยู่บ้านเฮานะ หาหน่อไม้กินไปเด้อ ยามนี้ก็หักแหนงมัน หาแหนงมันปอก แซ่บแซ่บ ถ้ามันอึดเนาะ แซ่บอีหลี ถ้ามันอึด เป็นอีหลีเด้ ถ้ามันบ่อึดมันจั่งบ่อยาก แม่นบ่แท็กซี่ บักม่วงกูเต็มวัดอยู่นี่ บ่เห็นผู้ใดอยากจักคน ตอนมันบ่มีอะนะ มันจะแซ่บคักแท้ บัดมันมีเด้ มันบ่อยากเด้ บักมี่ก็เต็มอยู่ แต่กี้หน่วยละ 100 ก็ไปซื้อ เดี๋ยวนี้ขูถิ่มอยู่ทุกทีก็ยังมี คือบ่กินบุ นั่นแหละ บ่อึดบ่อยากดอก ถ้าเฮาขยัน เฮาบ่จำเป็นต้องไปเฮ็ดขาย ถ้าเข้าใจชีวิตแล้ว เฮ็ดนา ได้ข้าวใส่เล้าไว้ เจ้าสิมีบ่อเลี้ยงปลา หรือเจ้าสิก็เฮ็ดไปเถอะ หรือเจ้าสิหากินนำห้วยนำหนองก็เฮ็ดไปเถอะ ปลูกผักปลูกหญ้ากินก็เฮ็ดไปเถอะ อย่างน้อยเจ้าก็ต้องมีเวลา ได้เข้าวัดฟังธรรม แล้วก็สิได้ระลึกนึกถึงความทุกข์ยากลำบากของพ่อแม่ปู่ย่าตายายแหม มารักษา มาอนุรักษ์ไว้ตั๊ว ฟื้นฟูประเพณีขึ้นมา ตะกี้เขาเจ้าบ่จ้างกันเด้เนาะ เอิ้นกันลงแขกเกี่ยวข้าวเด้ หากันเด้ จั่งซั้นแหล้ว อย่ามาเว้าเรื่องคนละยุค ยุคใดก็ตายแม่งคือเก่าหั่นแหละ แม่นบ่ล่ะ ฟ้าวนำเงิน แล้วก็มึงก็ฟ้าวไปตายคือเก่าหั่นแหละ นี่ฟ้าวไปไสวะ บ่ทันสมัย พวกอันทันสมัยก็กินข้าวแม่งคือเก่าหั่นแหละเนาะ แม่นบ่ หรือว่ามันกินสะเก็ดดาวพุ้น ก็กินข้าวคือเก่านั่นแหละ ทันหรือบ่ทันก็เลย สมัยใหม่สมัยเก่า ของเก่ากับของใหม่อันใดดีกว่ากัน โอ้ย มีเบิด อันใดก็ดี เขาหาแนวคำมาเว้าว่า ถ้าของใหม่ดีกว่า มึงก็ไปหาพ่อกับแม่ใหม่มึงดู มึงอย่าเอาพ่อกับแม่เก่าติเนาะ ลองไปหาเปลี่ยนเอามึงดู หาซื้อเอาใหม่ มีอยู่บ่ แม่นบ่ ฮู้ สั่งปู่กับย่า พ่อกับแม่ไปหาซื้อเอาใหม่ มันสิแม่นบ่ล่ะ อันนั้นบ่มีดอก นะ จั่งว่าพากันอยู่บ้าน บ้านหากินมอกๆแมกๆไปนำกัน โอ้ มันสนุกสนาน มันมีบุญกว่ากันเด้ สิเว้าแล้ว ฮีต 12 คอง 14 ในภาคอีสานมันเต็มอยู่นี่เนาะ ว่าแต่ว่าไปทะเยอทะยานอยากให้มันร่ำมันรวยมีอำนาจยศถาบรรดาศักดิ์หยังกับไผดอก พวกมียศถาบรรดาศักดิ์ก็ตายคือเก่านั่นล่ะ มีไปตาย จั่งซั้นแหล้ว พวกนั้นมันสิตายได้เกิดง่ายบ่ล่ะ นี่ลงนรกมันที่หลายกว่า อันนี้เว้าถึงให้เห็นคุณค่าของชีวิตตัวเอง เมื่อมันได้เกิดมาเป็นคนแล้ว เมื่อมันเป็นคนแล้วก็ทำคนให้เป็นมนุษย์ เมื่อมันเป็นมนุษย์แล้วก็เฮ็ดให้มันเป็นผู้ประเสริฐ เมื่อมันประเสริฐแล้วก็เป็นอริยะเข้าไปตั๊วเนาะ คนอย่าคิดว่าเจ้าของเป็นสัตว์ประเสริฐเด้ เลวกว่าหมาก็มีเด้เนาะ เว้าจั่งซี้สูนๆเด้คนเนาะ เจ้าของสิโมโหเด้ มันเลวกว่าสัตว์พุ้นเด้ ขนาดนั้นเด้ และทำคนให้เป็นมนุษย์ ให้เริ่มมีใจมีศีล เริ่มมนุษย์ เป็นผู้มีเมตตามาจักหน่อยแหน่ ฝึกตนเองก็เขาเป็นผู้ประเสริฐ ประเสริฐสูงสุดก็บ่เป็นหยังเลยพุ้นล่ะ แล้ว แต่เฮากลับมาบ้านเฮาอีก ถึงปู่ย่าตายายผู้สร้างอันนั้นนี่ไว้ให้เด้ มันจะคอยระลึกนึกถึงบุญคุณ จิตใจมันจะคอยสำนึกสำเนียกในความทุกข์ยากลำบากหลายอย่าง นั่นแหละ ตะกี้พ่อกับแม่เพิ่นก็พาสอนฮวกให้นาเลี้ยงเนาะ สอนฮวก แกงหน่อไม้ เอาปลาข่อน ตึกแห น้ำสระ น้ำหนองไปเด้เนาะ ฮอดยามหาเห็ดแทดก็หาเด้ เห็ดละโงก เห็ดหยังก็หาไปเด้ นี่ส่ำนี้หนึ่งเด้ล่ะ เขาเจ้าก็คือเลี้ยงเฮาใหญ่อยู่เนาะ จั่งซั้นตั๊ว อยากกินของหวานก็หาเก็บกินหมากเล็บแมว หมากก้นครก หมากเงี่ยงปลาดุก จั่งซั้นตั๊ว ก็บ่เห็นว่าเดือดร้อนข่มเหงรังแกกันฆ่ากันคือซุมื้อนี้เด้ ซุมื้อนี้ความโลภกับความโลภเดือดร้อนข่มเหงรังแกฆ่ากันเอา ลักปล้นจี้กันเนาะ อย่างเดียว ทำชีวิตให้มันถึงบุญได้ สงบได้ แล้วกลับมาอยู่บ้านแล้วหังสิฮู้จักดอก ตั้งแต่กี้ อันห้องตรงกัน ตรงข้ามกัน ระแวงระวังกันอยู่ว่าซั่น แต่มาอยู่บ้านแล้ว ความผ่อนคลาย หลายๆอย่าง ความอยากพัฒนาบ้านตนเอง ความสมัครสมานสามัคคีมันเกิดดอก เพราะว่ามีวัดเป็นศูนย์รวมจิตใจอยู่ เดี๋ยวนี้เขาบ่ได้สนใจพระสงฆ์องค์เจ้า ไล่ลงจากป่าก็มี ถ้ากลับมาอยู่บ้านแล้วจั่งสิเห็นคุณค่าเอง จั่งว่าเน้นย้ำภาษาหากินซ้ำตายเด้อ รักษาความเป็นคนให้มันเป็นมนุษย์ จากมนุษย์นั้นเป็นผู้ประเสริฐนะ มันก็แค่หากินซ้ำตาย แล้วภัยพิบัติมันเกิดขึ้นมาเรื่อยๆ แล้วสิหนักไปเรื่อย หนักไปเรื่อย แนวบ่เห็นก็สิได้เห็นเบิดนั่นแหละ และที่ว่าพระเจ้าปเสนฝัน 16 อย่าง แล้วพุทธเจ้าเป็นผู้ทำนาย ก็ยุคนี้แหละ นี่เป็นยุคใดเดี๋ยวนี้ แม่นบ่ล่ะ ยุคนี้แหล้ว คือว่าอันถิ่นกาขาว เฮาเข้าใจว่าจั่งใด ตามธรรมชาติ ตามธรรมดากาขาวมีอยู่บ่ มันบ่มี คนเลวถูกยกเป็นคนดี ก็เอิ้นถิ่นว่ากาขาวนั่นน่ะ จั่งซี้แหล้ว แปลเป็นบ่ล่ะบาดนี้ นั่นแหละ ถ้าผู้ใดอยากพบความประเสริฐในตนเอง ผู้ใดอยากเอาตัวเองรอดจากวัฏสงสาร กลับมาบ้านซะ มาอยู่แล้วมันสิได้หลายๆอย่างในคุณค่าของความได้เกิดเป็นคนดอกนา มาสร้างคุณค่าในตนเอง สร้างคุณค่าตนเองโดยการให้ทาน โดยการรักษาศีล โดยการฟังธรรม โดยการภาวนา นี่แหม อยู่พุ้นมันบ่มีเวลาเด้ มันยาก อยู่นำเมืองหลวงเมืองนอก หรือไปทำมาหากินจักสิหยังกันแล้วดอก รวยก็รวยไปตาย บางคนก็หาแล้วเป็นหนี้เนาะ บางคนก็ตาย บ่ทันได้สำเร็จ จักสิสำเร็จหยังล่ะ จักความสำเร็จมันอยู่ไสล่ะ ก็สิพูดถึงว่าสำเร็จเนาะ จั่งซั้นแล้ว บางคนก็ตาย ทั้งเป็นหนี้ บางคนก็บ่ตาย แต่ว่าเป็นหนี้จนเฒ่า จั่งซั้นเด้ คือแท็กซี่แหล้ว สายน้อยๆ หนึ่งเป็นหนี้ 3 ล้าน 4 ล้าน เนาะ อันพ่อเพิ่น อันหลวงปู่ไหวนี่ คือบ่เป็นหนี้ คือเฮ็ดนาได้เลี้ยงมึงแหมเนาะ หรือเพิ่นไปเอาอันสะเก็ดดาวมาขายบ่ บ่แม่นนา เฮ็ดนาขายข้าวเลี้ยง ส่งลูกเรียนก็เลยเนาะ แม่นบ่ล่ะ เฮ็ดนาขายข้าวนี้ จบปริญญาเบิด ลูกเต้าเหล่าหลาน ทุกข์กว่าเก่าอีก แม่นบ่ ว่าเขาเรียนสูงแล้วจังซั่นจังซี่ ว่าเขาสิสบาย ทุกข์กว่าเก่าอีก เป็นหนี้กว่าเก่าอีก เอ้า มันเป็นบ้าหยังน้อเนาะ นั่นแหละ เป็นหนี้ 3 ล้าน 4 ล้าน เฮ้ย จักหามาหยัง หามาเป็นหนี้ จังซั่นล่ะ หลายคนอยู่เด้ ว่าซั่นสิว่าพวกข้าราชการนี่มีแต่พวกเป็นหนี้เบิดนั่นแหละ ทหารก็ตาม ครูก็ตาม จักมันสิหา มันแปลกประหลาดบ่ล่ะ เนาะ เงินเดือนก็มีเท่าใดหลายหมื่นอยู่เด้ สวนก็มีคือเขา นาก็มีคือเขา รถก็มีกว่าเขาอีก แต่ว่าเป็นหนี้กว่าเขาอีก จังซั่นแหล้ว สู้อันพ่อใหญ่นายกับยายคำใดบ่ได้ บ่เป็นหนี้จักบาท พู้น นอนขาขึ้นห้างเสยอยู่พู้น สำบายสำบาย บ่ได้คิดว่า โอ้ย เสี่ยวนี่ เงินไสน้อ ไปใส่ดอก ธ.ก.ส. บ่คิด เขาบ่มีหนี้ ซั่นแหล้ว ตาสินมื้อนี้ หรือมีล่ะบุ ตาสินก็สบายอยู่เด้ล่ะ นั่นแหล้ว อันพวกว่าทั้งเรียนสูง ตำแหน่งหน้าที่การงานก็ดี มันเป็นบ้าหยังคือเป็นหนี้หลายแท้เนาะ จังซั่นแหล้ว เป็นหนี้ 3 ล้าน 4 ล้าน หาจังใดหาให้มันเป็นหนี้ พญาคอนก็หลายล้านอยู่ดิ หาจังใดขายไปขายมาเป็นหนี้หลายกว่าเก่า ขายของไปขายของมาสิได้ขายนาใส่หนี้ มันแปลกประหลาดวะ โอ้ จังซั่นแหล้ว ตระกูลเขาได้หนี้เบิดตั๊ว ตระกูลหัวล้าน ปานนั้นว่า 100 ล้านว่าซั่น เป็นหนี้ บ่แม่นแนวอื่นเด้นั่น หาจังใด หาให้มันเป็นหนี้ นั่นแหละ มันเกินพอดี มันบ่เข้าใจชีวิต บ่เข้าใจสิ่งสำคัญสูงสุดของชีวิต อาหาร ที่อยู่อาศัย พอได้ทำมาหากิน เครื่องนุ่งห่มก็กันร้อนกันหนาว เจ็บไข้ได้ป่วยก็พอได้มีเงินซื้อยา ซื้อยาพารา แก้ปวด รักษาไปตาย เท่านั้นแหละ ทะเยอทะยานบ่ ทะเยอทะยานไปหยัง ทะเยอทะยานไปเป็นหนี้ พวกอันขี่จักรยานไปไฮ่ไปนาแนวนั้นแนวนี้ พวกเจ้าบ่เป็นหนี้ พวกเจ้าอย่าไปเงิดเขาเด้อ พวกเขาขี่รถเก๋ง พวกเขาแต่งตัวดีๆ นั่นเด้อ มีแต่พวกเป็นหนี้เบิดนั่นแหละ เนาะ แท็กซี่ ก็มันเป็นอีหลีเว้ย แต่ละมื้อแต่ละเว็นแต่ละเดือน สิ้นเดือนมาพุ้นมันคิดไว้แล้ว โอ้ หนี้บัตรเครดิต แน่ ตะกี้อีพ่ออีแม่มีบ่บัตรเครดิต เนาะ หนี้บัตรเครดิต หนี้อีออน หนี้รถ โอ้ย จักมันเป็นพุงใด๋ว่าอีออนก็เลย งามอยู่บ่ คือคนคือติดมันหลายแท้ อีออนมันนี่แหม มันเป็นผู้จังใด๋นอวะ กูก็อยากรู้จักอยู่ กูบ่รู้จัก จังซั่นแล้ว วางแผนไว้ อันนี้ใส่อันนี้ อันนี้ใส่อันนี้ โอ้ สารพัด หาอยู่ว่าซั่น จังซั่นแหละ อันนี้ให้เห็นตัณหาของเจ้าของเด้อ ตัณหา สิ่งที่เฮาบ่เห็นคือความอยากของเฮาเอง มันเกิดจากไผ มันเกิดจากความบ่พอของเจ้าของเองเด้ ถ้าคนมันรู้จักความพอ กับรู้จักว่าสุดท้ายแล้วก็ไปแค่หากินซ้ำตาย หลายๆ อย่างมันสิหยุดตัวเองได้ดอก ประกอบกับการฟังธรรม การเกิดเป็นทุกข์ ถ้าผู้ใดบ่อยากทุกข์ก็อย่าเกิด ลมหายใจเด้อ วิธีหยุดเกิดนั่นแหละ เอา สมาทาน นะโมตัสสะภะคะวะ